What's up guys, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছইন। আলহামদুলিল্লাহ, আমিও খুব বেশি ভালা আছি। তো মাত অইলো গিয়া, আইজকু আপনারার সামনে লইয়া আইছি সিলেট visual media fans ক্লাবর একটা তথ্য। আপনারা হয়তো অনেকে চিন পাইতরা সিলেট visual media fans ক্লাবটা আসলে কিতা। তো এই সিলেট visual media fans ক্লাবর একটা তথ্য আপনারার সামনে আইজকু আমি তুলিয়া ধরবার চেষ্টা করমু। তো চলউক্কা, পয়লাকু আমরা দেখিলাই সিলেট visual media fans ক্লাবর আসলে তথ্যটা কিতা। তো এই তথ্যটা শেয়ার করছইন সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা শাহেদ মুশাররফ কটাই মিয়া ভাই। তিনি আগে ছিলেন সিলেট visual media fans ক্লাবের সহ সভাপতি, জানি না তিনি এখন কি। তো যাই হোক, তিনি পোস্ট করে লিখেন, আগামীকাল সিলেট ভিজুয়াল ফ্যান্স ক্লাবের জমকালো আয়োজন, শান্তি শৃঙ্খলা একসাথে পথ চলা। সিলেট visual media fans ক্লাবের সাধারণ সভা, তারিখ 13 ডিসেম্বর 2024 ইংরেজি, রোজ শুক্রবার, সময় বিকাল 3টা। আয়োজনে সিলেট visual media fans club. তো এটাই ছিল সিলেট visual media fans ক্লাবকে নিয়ে ছোটোখাটো একটা তথ্য। আপনাদের এই ভিডিওটি কেমন লেগেছে তা অবশ্যই কমেন্ট করে বলতে পারেন। আর চ্যানেলো যদি নয়া আইয়া থাকইন তাহলে সাবস্ক্রাইব করি রাখবা, কারণ ইকানো আমরা সবসময় আপনারার লাগিয়া সিলেটি আঞ্চলিক নাটকর সকল ধরনের আপডেট তথ্য আপনারার সামনে তুলিয়া ধরবার চেষ্টা করি। ধন্যবাদ।